하늘이 떨고 있다. 철수, 김원태 시인. 하늘이 냉기로 꽉 차서 떨고 있습니다. 태양이 방향 틀어 온기를 보냅니다. 바람도 찾아와 온기에 햇살을 보내면서 거둔다. 지나가는 뭉개구름 커튼 치며 심술로 햇살에 길막으며 흘러갑니다. 힐끔힐끔 보이는 구름의 모서리에 뿌리던 눈 찌꺼기 붙어있는 구름도 떨면서 흘러가고 있습니다. 즐근 통염엔 심기입니다. 추위를 이겨가며 자연의 이치를 즐기는 휴먼의 삶을 사랑합니다. 태양도 뜨고 지고 몸놀림을 하고 있네. 행복의 진리도 몸놀림을 하고 있다.